안녕하세요. 약초로 백세입니다. 자, 오늘은 이 산으로 올라가고 있는 중에 좋은 약초가 있어서 촬영을 하려고 합니다. 보이십니까? 새순이 나오고 있습니다. 자, 어리니까 아주 예쁘네요. 여기저기 많이 자라고 있습니다. 엄나무입니다. 이 드럼나무과에 속하며 산기슭이나 인가 부근에서 잘 자랍니다. 이 성질은 따뜻하고 맛은 쓰고 약간 매운맛도 있습니다. 이 생양명은 해동목이며 잎은 이렇게 손바닥 모양으로 갈라지며 꽃은 7월경 황록색으로 가지 끝에 달려 핍니다. 일명 개두릅이라 불리며 이 가지는 굵게 자라고 가시가 많이 나 있습니다. 이 끝이 뾰족하여 만지면 따갑습니다. 이 줄기 껍질과 뿌리 껍질은 약재로 사용하고 봄에 올라오는 새순은 나물로 먹습니다. 이 나무에는 날카로운 가시들이 있어 예전에 귀신을 쫓아준다고 이 가지를 잘라서 대문에 걸어 놓았던 풍습도 있습니다. 지금도 촌에 가면 집마당에는 한 그루씩 심어 놓은 모습을 볼 수가 있습니다. 잎은 그늘에 말려 차로 마시면 좋은 향이 납니다. 보통 가시가 있는 나무들은 독이 없고 염증 치료와 항암 치료에 효과가 좋습니다. 찔레나무도 그렇고 아카시아 나무, 탱자 나무 등 여러 가지 종류가 있습니다. 엄나무는 칼슘이 풍부하여 관절염에 좋습니다. 특히 류마티스 관절염과 허리 통증에 항염증 작용과 진통 작용이 강합니다. 또한 사포닌 성분이 풍부하게 함유되어 기침과 가래가 덜 끓는데 멈추게 해주는 특별한 효능도 가지고 있습니다. 산삼나무라 불릴 정도로 약효가 뛰어납니다. 동의보감에서는 허리와 다리를 서지 못하고 마비되는 것을 예방하여 중풍을 없애준다고 기록되어 있습니다. 플라보노이드와 사포닌 성분이 항산화 작용을 강하게 해주기 때문입니다. 또한 헤드라제닌 성분이 함유되어 고혈당 수치를 낮춰주어 당뇨병에도 좋습니다. 또한 칼륨 성분이 함유되어 이뇨작용이 강합니다. 그래서 신장의 기능을 좋게 해주어 높은 혈압의 원인인 고혈압도 치료해 주는데 좋은 약나무입니다. 이 엄나무수는 소염작용이 뛰어나 피부 질환에도 효과가 좋습니다. 여드름과 종기, 피부주름, 아토피 등의 피부 질병을 개선해주는 효과가 탁월합니다. 비타민도 많이 함유되어 피부를 건강하게 해줍니다. 또한 간의 해독작용에도 뛰어나 간 질환을 예방하여 간을 아주 건강하게 만들어 줍니다. 간염과 간경화, 간암 등에도 치료 효과가 좋습니다. 간에 부족한 기를 채워주어 알코올 해독과 숙취 해소에도 좋으며 지방간을 없애주는 데도 탁월한 효과를 나타내는 약나무입니다. 치매도 예방하여 뇌 기능에도 좋습니다. 두통을 치료하여 주고 불면증과 우울증도 없애주어 스트레스를 한 방에 날려줍니다. 먹는 방법은 봄철에 새순은 살짝 채서서 초장에 찍어 먹으면 삽살한 맛이 나고 향도 좋습니다. 또한 장아찌를 만들어 먹고 부침개를 만들어 먹어도 좋습니다. 나무 껍질 또는 줄기 껍질을 달여 먹으면 혈압의 상승을 억제해 주어 고혈압에도 좋으며 당뇨병에도 좋고 심장 질환을 막아주는데도 아주 좋은
양나무입니다. 이 사포닌 성분과 루틴 성분이 함유되어 있기 때문입니다. 엄나무를 채취하여 적당하게 썰어서 그늘에 말립니다. 약 30g과 물 2리터를 넣고 달여 마시면 좋습니다. 이 속껍질과 뿌리껍질을 채취하여 약 25g과 물 1.5리터에 넣고 끓여서 마시면 역시 좋은 효능을 보이는 양나무입니다. 자, 오늘은 이 엄나무에 대해서 한번 알아보았습니다. 다음 시간까지 안녕히 계십시오.